วันนี้เดือนแจ้ง ดาวเต็มท้องฟ้าพี่น้อง อันนั้นคือพระจันทร์ แต่ยังบ่ทันได้เต็มดวง สวัสดีท่านผู้ชม สบายดี สบายดีรอบดึก ตอนนี้ 3 ทุ่มตรง พอดึกๆ มาแล้วก็อากาศหนาวอากาศเย็นนี่พี่น้อง กลางเว็นมื้อนี้เงียบ รอบบ่ายก็จักฮ้อนแหน่ แต่พอตกกลางคืนมา อากาศก็เริ่มเย็น เพราะหมอกมันลงเด้ ยามมื้อเช้าน่ะหมอกลงแฮงๆ จนย้อยหลังคา ก็เป็นอีกสาเหตุหนึ่งที่ยามมื้อเช้าเราบ่อยากตื่นแต่เช้า ถ้าบ่มีธุระบ่ตื่นเด้ นึกว่านอนแล้ว ได้ยินเสียงออดแอดออดแอด สบายดีพี่น้อง เบิ่นบ่แล้ว ยังปั่นผ้าอยู่ แต่ว่าเพิ่นนั่นทอผ้าแล้วเด้พี่น้องจ๋า แล้วตั้งแต่มื้อใดวะ มื้อวาน มื้อก่อน มื้อก่อน ทอผ้าแล้วเพิ่นก็สิเตรียมทอผ้าขาวต่อ อันนี้จะเป็นผ้าฝ้ายนะจ๊ะ ผ้าฝ้าย 100% สีธรรมชาติ ส่วนใหญ่เขาเจ้าเอาไปตัดผ้าย้อมเสื้อ ตัดเสื้อ มื้อนี้ก็ไปงานบุญ ไปเที่ยวงานบุญก็ไปหาเบิ่งฝ้ายเบิ่งด้าย บ่ได้ซื้อบ่ บ่ แพงเฮ้ย แพงกว่าอยู่ปากช่อง แม่นบ่ โอ้ย เองบ่เอา เองว่าคันมันถืกเองสิเอามาเมี้ยน โอ้ แพงกว่าอยู่ปากช่อง บ่เอา อันนี้คือเอิ้นว่ากวักฝ้ายพี่น้อง กวักฝ้าย แต่ว่ากวักซุมื้อนี่ก็บ่คือสมัยแต่กี้ สมัยแต่กี้เขาใส่อักเนาะ ได้อักเราก็มีอยู่ สมัยแต่กี้เขาใส่อัก อักอันนี้แหละ อันนี้เขาเอิ้นอักพี่น้อง อักกวักฝ้าย นี่ อันนี้คือบ่อัก อันกวักใส่อักใส่ยายรุ่น เพราะว่ามันยากมันเฉาะ มันบ่มีแนวอันนั้น เออ อันนั้นมันก็จักอยู่เสียดาย ซุมื้อนี่ก็กวักใส่อันนี้ ใส่กรงรถ ใส่ท่อ PVC กวักแล้วก็สิมาค้นหูกเนาะ ค้นเครือหูก ค้นเครือหูกแล้วก็จั่งสิมาสืบหูก ใส่พืม สืบแล้วก็จั่งสิได้มาทอผ้า หลายขั้นตอน หลายขั้นตอน กว่าสิเป็นเส้นฝ้ายนี่ก็เอาไปอิ้ว อิ้วแล้วก็มาเข็น มาดีดแล้วมาล่อ เออ มาเข็น อิ้วแล้วมาดีด ดีดแล้วมาล่อ ล่อแล้วมาเข็น โอ้ย เข็นเป็นเส้นฝ้ายแล้วก็มาข่าฝ้ายอีก บ่เห็นเรื่อง ข่าฝ้ายจั่งมากวัก กวักแล้วก็สิไปค้นเครือหูก ค้นแล้วก็มาสืบหูก สืบหูกแล้วก็จั่งมาทอ หลายขั้นตอน เพราะฉะนั้นเนี่ย การที่มันแพงก็บ่แปลกดอกพี่น้อง เนาะ พี่น้องเอ้ย มันยาก เฮ็ดหูนี่ทำ อันนี้ก็จะเป็นงานทอมือ มันบ่ได้ใช้เครื่องจักร มันก็เลยสิยากแหน่จักหน่อย แล้วมื้ออื่นละสิค้นหูก ค้นแล้วละได้ มีแต่กวักทางต่ำมันแล้วก็ปั้นหลอดไว้แล้วจ้ะ แล้วค้นแล้วเรียบร้อย อันนี้สิเป็นทางต่ำมัน ทางอันนั้นมันเฮ็ดไว้แล้วแล้ว หลายคนว่าคือเฮ็ดงานกลางคืนยายรุ่น ว่างยามใดก็เฮ็ดยามนั้น กลางเว็นน่ะมันบ่ว่างพี่น้อง ก็เฮ็ดนั่นเฮ็ดนี่ แต่ละมื้อก็ มีทางไปก็ไป บ่ได้อยู่ซื่อ ๆ นี่เบิดเลย มันขาด มันบ่แม่นมันขาด มันหาส้นบ่เห็นแล้วก็ดึงมั่ว ตอนของมันก็ไปแล้วบัด มื้อนี้ยายรุ่นเพิ่นไปขุดเขียดได้หลายหลาย ว่าสิขายบ่ทันได้ขาย นึกว่านอนแล้ว แต่บ้านเฮาน่ะ 3 ทุ่มน่ะเดิกเด้พี่น้อง อันนี้ 3 ทุ่มแล้ว 2 ทุ่ม 3 ทุ่มนี่เงียบมิดชิลี อากาศเย็นพร้อม แค่นี้มีแต่ยายรุ่นแล้วบ่ทันนอน คันเพิ่นทอผ้า เพิ่นก็กินข้าวแล้ว เพิ่นก็ทอผ้าเนาะ มื้อนี้ว่างก็เลย แม่ มากวักฝ้าย กลางเว็นน่ะ ยายบุญมาอิ่วฝ้ายให้ เพื่อสิได้ดีตำหก แล้วละบ่ ยายบุญอิ่วฝ้าย ยังแล้ว ยังบ่หลายดอก ครึ่งสอบ อิ่วให้เพื่อสิได้ดีได้เลาะ อันนี้คือสถานที่ทำงานของยายลุน กลางคืนก็เปิดไฟนั่นแหละ ยังอีกตอนหนึ่ง มื้อนี้เงียบคักเงียบแน่เด้ บ่ลม มิดชิลี ใบไม้ก็บ่ติง คมบ่แดดมัน แต่ว่าอากาศเย็นพี่น้อง บ่ลมแต่อากาศเย็น เพราะหมอกมันลง งัวก็นอนเบิดแล้วนี่ งัว แต่มันบ่แม่นยามฝน มันก็เลยบ่มียุงพี่น้อง กินข้าวแลงอะหยังยายลุนมื้อนี้ ผัดไก่เฮ้ย ผัดไก่ อันนี้ก็อำมาลาผัด ผัดหอยใส่อันคะน้า เกิดมาก็สิเคยกินผัดหอยใส่คะน้า แต่มื้อนั้นข้อยเอามาลวกแซ่บใด ลำมันสิกรอบๆ หวานๆ แซ่บ คุณยายยังมักเลย ลวกมากินกับอันแจ่วแมงแคง มันกำลังว่าสิออกดอก แต่ว่ามื้ออื่น มื้ออื่นวันเสาร์บ่ อ้าว อีว่าวันพฤหัสมันบ่แม่นบ่ซะ มื้ออื่นวันศุกร์บ่ อีว่าวันศุกร์ ลงมื้อลงวันพี่น้อง เพราะถ้าเป็นวันเสาร์ก็สิได้เก็บผักขาย ขายก็แล้วแต่ บางอาทิตย์คนซื้อก็หลาย บางอาทิตย์ก็บ่มีคนซื้อ มีแต่คนขาย หลายอะไรหมด อาทิตย์เมื่อกี้นี่มีแต่คนขาย บ่มีคนซื้อ ผู้ใดขายหยังก็ขายบ่เบิด ขายยาก มื้อนี้ก็พากันไปเที่ยวงานพี่น้องจ๋า เที่ยวงานก็เกิดเหตุการณ์บ่คาดคิด อยู่ๆ ก็มีลมหมุน ลมหัวกุดมา บ้านบ่มีเอิ้นว่าผีหัวกุดเนาะ ลมหัวกุด มันมีลมหมุนมาแบบมาหอบสไลเดอร์ขึ้นเนาะ ขึ้นเทิงฟ้าพุ้นตกลงมา ดีแต่เด็กน้อยน่ะบ่หลาย เพราะว่าช่วงบ่าย 3 โมงกว่านี่แหละ มันยังแดดอยู่ เด็กน้อยก็บ่ค่อยขึ้นหลาย มันตกลงมาแหละ มันแตกพร้อมเลยเนาะ และพ่อแม่เขาเจ้าน่ะไห้สนั่นหวั่นไหวอยู่ มาทับ มาหาลูก เจ็บสองคน เขาเจ้ามากุ้มดึงหา แต่มีอันเด็กบาดเจ็บสองคนที่เหลือก็หนีตาย คนที่เป็นลมก็มี พ่อแม่มาไห้สนั่นอยู่ ไห้หาลูก จักลูกอยู่ตรงใด คนเป็นสิบมาดึงอันสไลเดอร์ออก ค้นหาเด็ก แต่ว่าเห็นว่ามีคนบาดเจ็บสองคน แต่ว่าสาหัสผู้หนึ่งบอก ดีแต่ว่าคนในงานน่ะหลาย เขาเจ้าซอยกัน แต่บ่มีนึกว่าเขาตีกัน เห็นคนวุ่นวันวุ่นวันอยู่ ว่าเขาเป็นอีหยัง พอแนมขึ้นเทิงฟ้า พอเห็นตาสไลเดอร์มันลอยอยู่ แต่ว่าลมแฮง แต่ก็บ่เคยเห็นแบบนี้เด้อพี่น้อง ลมแต่หม่องเดียว แต่ว่าแถวบ้านบ่มีก็เห็นอยู่ มันแบบลมหมุนใบไม้อะ มันก็ปกติหน้าแล้งแบบนี้เห็นบ่อย แต่มันบ่ได้ใหญ่ปานนั้น อันนี้แบบว่าสามารถหอบสไลเดอร์ขึ้น แต่มันก็เอาแต่ตรงนั้นเด้ แต่ว่าในงานก็มันวึบมาบาดเดียวแล้วก็ขึ้นไปแค่บ่กี่วิเนาะ เป็นตาย้าน นี่ ของละเจ็บ เงียบมิดชิลี อยู่ใส่บัตรงาน งานบุญประจำปีบ้านโพน มื้อนี้แค่เปิดงาน แต่เขาเจ้าสิ มันพระธาตุโพน เขาเจ้าเอา 3 มื้อ 3 คืนพุ้น มื้ออื่นมื้อแรก คนก็หลายซุปีหั่นล่ะ ก็บ่ได้มีหยังแตกต่างกับงานอื่น ก็มีขายเสื้อผ้าของอยู่ของกิน ลูกชิ้น ไข่ลวกไข่นึ่งประมาณนั้น ขนมนมเนย เสื้อผ้า ไปมื้อนี้ได้หยังยายลุน โอ้ย ได้เสื้อตัวหนึ่ง เฮ้ย ได้ถ้วยสองใบ ได้หม้ออันหนึ่ง แค่นั้น เออ บ่มีก็บ่ได้ได้หยังจักอย่าง ได้แต่โดนัทมาสี่ชิ้น ซื้อมาให้น้องทำแค่นั้นแหละ สถานที่ทำงานของยายลุน เดิกแล้ว เมือหาอาบน้ำนอน ดีแต่มื้อนี้นะเดือนแจ้งเลยพี่น้อง พระจันทร์ อยู่บ้านก็เหลือแต่ยายบุญ แล้วเบิ่งหนัง ดอกฝ้ายคำ เต็มต้นพี่น้องจ๋า ยามมื้อเช้าแล้วก็หล่น แต่อันนี้หมากม่วงแอปเปิ้ลกำลังออกลูกเป็นดอก ปีที่แล้วนี่เป็นสองลูก แต่ปีนี้บ่ฮู้ว่ามันสิเป็นจักลูกเนาะ กำลังเป็นหมากน้อย แต่ว่าปีนี้หมากม่วงบ่ค่อยเป็นดอกออกหมากเด้ ค่ำมาแล้วก็เงียบมิดซีรี วันนี้พระจันทร์ อันนี้ยังบ่ได้เต็มดวงพี่น้อง ครึ่งดวง ดาวก็เต็มฟ้าอยู่ พี่น้องจ๋า มาเท่านี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สวัสดี ราตรีสวัสดิ์